บอสโจเดือด สั่งพักงานศิลปินคนนี้เป็นการด่วน ด้วยสาเหตุหยังพี่น้อง ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล เมื่อคืนครับพี่น้อง บอสโจได้ออกมาโพสต์แบบเดือด เนื่องจากสาเหตุที่เกิดขึ้นกับศิลปินคนหนึ่ง นั่นก็คือน้องเบียร์วิภานันท์ มีแฟนคลับ FC เนาะ เพิ่นได้แคปเอาภาพ เพิ่นได้ถ่ายคลิปเอาไปลงทางแอปดัง ทางด้านบอสโจ เพิ่นก็ได้ออกมาเตือนครับ เพิ่นออกมาเตือนว่าจั่งใดครับ ไม่สมควร ภาพไม่สวย เราเป็นหมอลำบนเวทีใหญ่ ไม่สวยงาม พ่อก็ต้องบอก พ่อก็ต้องตักเตือน ก็ต้องฟังสิ นั่นคือสิ่งที่บอสโจได้ออกมาโพสต์ครับ บอสโจโพสต์บ่ทันโดน ทางด้าน ทางด้านน้องเบียร์วิภานันท์ก็ได้ออกมาโพสต์แนวนี้ครับ กูก็บ่อยากเฮ็ดคือกันละ ใส่อีโมจิหัวเราะ นี่เป็นส่วนหนึ่งครับ จากเหตุการณ์นี้ น้องเบียร์โพสต์ออกมาแบบนี้เนี่ย มันสิแม่นสิ่งที่บอสโจได้โพสต์เข้าไปในกลุ่มหมอร้องหมอลำหรือบ่ คือโพสต์เตือน พอบอสโจโพสต์ปั๊บ น้องเบียร์โพสต์ขึ้นมาแบบนี้ มันแม่นจั่งใดครับ มันสื่อความหมายไปหาไผ นั่นละสิ่งที่บอสโจถึงได้เดือด แล้วก็โพสต์ต่อมาของบอสโจครับ พักงานก่อนนะลูก ตามนั้นเลย น้องเบียร์ก็ถืออีกว่าเป็นศิลปินอีกบุคคลหนึ่งของสาวน้อยเพชรบ้านแพง ที่ได้เข้ามาอยู่องค์กรสาวน้อยเพชรบ้านแพงนี่ทีหลังหล้าน้อยอุ๋งอิ๋ง แต่โดยความสามารถ ความสามารถของน้องเบียร์นี่เนาะ ที่เฮ็ดออกมาครับ ผมเชื่อเลยส่วนหนึ่งคือ อยากจะเฮ็ดให้งานมันออกมา ให้สมกับที่ได้รับมอบหมาย ได้รับมอบหมายให้ขึ้นทำการแสดงในหยังครับ ในบทเพลง เพลงนี้ ในโชว์นี้ ว่าซั่นเถาะ ด้วยความที่น้องเบียร์นี่มีจริตจะก้าน มีจริตจะก้านจั่งใดครับ มักเล่น คือเป็นคนชอบเต้นอยู่แล้ว เป็นคนชอบม่วนอยู่แล้ว การเต้นออกมาแบบนี้ครับ มันก็เลยเกินเลย เกินความพอดีไป ว่ากันซั่น น้องเบียร์ออกมาโพสต์แบบนี้ก็มีคนเข้าไปแสดงความคิดเห็นกันมากมาย ส่วนหนึ่งครับ ให้กำลังใจ บอกปลอบประโลม ผิด เฮาผิด เฮาต้องฮู้จักแก้ไข ต่อมาครับ น้องเบียร์เพิ่นก็ได้ออกมาโพสต์ บอสโจได้ออกมาโพสต์ครับ ออกมาโพสต์แบบนี้ครับ หัวหน้าบอกด้วยความหวังดี แต่แถเถียงและโพสต์ตอบโต้ด้วยกิริยาแบบล้อเล่น ไม่รู้กาลเทศะ ถ้าคุณเป็นหัวหน้า คุณคิดยังไงกับลูกน้องแบบนี้ อันสิ่งว่า อันนั้นละ ที่น้องเบียร์โพสต์ว่า กูก็บ่อยากเฮ็ดอีหยังนี่ล่ะครับ ก็บ่อยากเฮ็ดคือกันล่ะ ใส่อีโมจิหัวเราะ จักส่งให้ไผนี่ล่ะ นี่คือสาเหตุครับ บ่แม่นการเต้นยั่วยุอย่างเดียว แต่สาเหตุที่ถูกพักงานกะทันหันด่วนนั่นก็คือการโพสต์ตอบโต้ แสดงถึงมารยาท แสดงถึงความบ่เคารพ บ่ยำเกรงผู้ที่เป็นหัวหน้า นั่นคือสาเหตุหลักๆ เลยครับ การเต้นเป็นองค์ประกอบหนึ่ง เป็นสิ่งที่บอกเล่าเรื่องราวก่อนที่มันสิเกิดเหตุการณ์แบบนี้ขึ้นมา เตือนแล้ว แต่ออกมาโพสต์แบบนี้ มันหมายความว่าจั่งใด ก็ด้วยความหวังดีของหัวหน้านั่นล่ะครับ ของบอสโจเนาะ หลังจากนั้นน้องเบียร์ได้ออกมาโพสต์แบบนี้ครับ น้อมรับคำติและคำชม ใส่อีโมจิสาธุ รูปหัวใจแล้วก็สาธุ ขอบคุณค่ะ ปรับปรุงแก้ไข จบ เว้าลักษณะของน้องเบียร์เนาะ ก็สิเป็นคนจั่งใดครับ คนส่วนหนึ่งเลยสมาธิสั้น มีความคิดความอ่าน คำเว้าคำจาออกมาอย่างรวดเร็ว บางเทื่อก็บ่ทันติตรองให้มันถ้วนถี่ คือตอบโต้โดยปัจจุบันทันด่วนครับ เป็นคนที่คิดบ่รอบคอบ เฮาสิเห็นเหตุการณ์หลายๆ เหตุการณ์ ที่น้องเบียร์แสดงออกมาก่อนหน้านี้กับอาจารย์บาสก่อนหน้านั้นเนาะ ด้วยความเอาใจเจ้าของนี่ล่ะ เอาใจเจ้าของเป็นใหญ่ การตัดสินใจมันก็เลยพลาด และสุดท้ายครับ น้องเบียร์ได้ออกมาโพสต์แบบนี้ หนูเข้าไปคุยกับบอสโจแล้ว บอสบอกสอนเข้าใจ ส่วนใครจะมองยังไงไม่รู้ เพราะหนูกับบอสคุยแล้วกะจบ แค่แก้ไขส่วนที่มันผิด ปรับปรุงในส่วนที่ไม่ถูก นิ่งๆ ไม่ใช่ไม่ฟัง รับฟังและพร้อมปรับปรุง ทำงานเป็นยังไงตลอด 4 ปีเป็นเครื่องพิสูจน์ ขอบคุณโอกาสนี้ บ้านหลังนี้ ปีนี้ทำเต็มที่เหมือนเดิม ใส่อีโมจิเป็นรูปสู้ ขอบคุณกำลังใจจากพี่ๆ ทุกคนนะคะ หนูอาจจะทำไม่เต็มที่หรือเหมาะพอกับสายนี้เอง บ่น่าติดนิสัยเต้นมาหลายเลยเบียร์เอ้ย ขอบพระคุณทุกคนที่ให้กำลังใจ และห่วงใยนะคะ เต็มที่คือเก่าค่ะ เห็นบ่ครับ ขนาดโพสต์ออกมาแบบนี้ยังสิมีคำเล่นๆ ออกมา นั่นคืออุปนิสัยของน้องเบียร์ เหตุจั่งเกิดขึ้น ส่งกำลังใจให้กันและกันครับพี่น้อง สู้ต่อไปเนาะ ปรับปรุงผิดแล้ว ปรับปรุงแก้ไขก็ให้อภัยซึ่งกันและกัน คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม